오늘 작업은 여기가 거실인데, 거실에서 화장실을 들어갈 때 왼쪽은 화장실이고 오른쪽은 다용도실이에요. 세탁실이 있는. 그리고 지금 오픈되어 있는 이 공간에 포켓도어를 설치할 거고, 포켓도어를 열고 거실에서 봤을 때 화장실을 직접적으로 보이지 않게 포켓도어를 열고 들어가는 구조로 만들었어요. 지금 그 복도 작업을 할 건데, 이 부분이죠. 이 부분 지금 천장을 한번 작업해 볼게요. 여기는 화장실과 다용도실의 복도에 해당하고, 나중에 여기 마감을 하고 나면 이 공간에 장을 하나 만들 거예요. 옷장이죠. 그래서 이 벽체에서 한 600 정도 나와서 이불하고 옷까지, 그리고 옷까지 간단하게 수납할 수 있는 공간을 자작으로 셀프로 만들 거고, 먼저 이 천장 부분에 지금 석고 작업을 할 건데, 지금 인슐레이션이 설치되어 있는데 여기에 다루기를 한번 치고 그 위에 석고 작업을 할게요. 석고 간격은 450으로 하고 두피 씌우는 예정이에요. 그리고 나서 화장실 문 그리고 다용도실 문 다는 영상을 한번 찍어 볼게요. 일단은 이 천장에 상 작업을 먼저 하고 석고를 작업할게요. 지금 이 사방으로 삥 돌아서 제일 가 쪽으로 한 바퀴를 돌렸고 돌렸죠. 그래서 이렇게 짧은 쪽으로 450 간격으로 다루기를 박아줄게요. 지금 여기는 4개 정도가 들어가요.
지금 상을 다 걸었죠. 상을 걸었으면은 이제 석고 작업을 하면 되는데, 여기 보면은 여기에 등자리가 하나 있죠. 이 등자리는 지금 이 다용도실하고 화장실로 들어가는 요 센터 정도, 요 앞쪽으로 요쯤에 하나 달아줄게요. 조 부분에 등이 하나 있는데, 저기는 매립을 해서 나중에 다운라이트를 3인치나 4인치, 여기 뭐 그렇게 밝을 필요 없죠. 3인치나 4인치 한 방만 나중에 박아줄게요. 안에 매립하고 나중에 뚫으면 되니까 석고보드 마감하면 끝나요. 석고 완피 작업이 끝났어요. 요쯤에 매입등이 나중에 뚫어주면 되고, 이제 투피를 치기 전에 여기 화장실 도어를 세우고, 그리고 다용도실 도어를 저기 있죠. 다용도실 화장실 문이 있고, 저 문을 세워야 이쪽 벽체가 마감이 되겠죠. 그 작업은 다음에 하기로 하고, 오늘은 비가 많이 오고 있어요. 예보상으로는 굉장히 많이 온다고 했는데 아직은 그렇게 많이 내리는 것 같지는 않아요.